আর ননস অক্কল, আঁরা বেগ্গুন মিলিয়েরে যাইজ্যি সীতাকুণ্ড মন্দিরত। আজুও ব্যাসকুণ্ড সেন গইজ্যুম আর মন্দির ইন দর্শন গইজ্যুম। আর ননস অক্কল, বছরে একবার বেড়াইতে আইয়ি, তেমন একটা সময় ন ফাই। ইতারারে নিয়েরে অবশ্যই একবার যাইবার চেষ্টা গরি। ইন্দি দে অনরার দাদা আইস্যি, বইন অনরারে হঅদ্দে, চলো আঁরা বেগ্গুন যাই মন্দির দর্শন গরি আই। বর বাড়িত আইলে হন বেয়াইয়ে ন চাই ইন্দি ইন্দি বেড়াইতে ন যাইবার লাই। ইন্দি দে ভাই আইস্যি, অনরার দাদা আর আঁরা বেগ্গুনতে বেড়াই গেলাম গই। ব্যাসকুণ্ডত আগে সেন গইজ্যুম। এরপর বাকি মন্দির ইন দর্শন শুরু অইবো। আর ননস অক্কল, আগের দিন উপাস থাকিল বিধায় ইতারা সকালবেলা পারনা গইজ্যি, এমনকি স্নান টান গরিয়েরে বেক কিছু সারিয়েরে এডে আইস্যি। ইন্দি দে আঁরা, এমনকি আঁর বানি অক্কল ইতারারে নিয়েরে সেন গইজ্যুম ব্যাসকুণ্ড। অনরা তো বেগ্গুনে জানন, আঁর বানা বানির লগে আঁর সম্পর্ক ইন অন্য ধরনর। প্রত্যেক সময় ইতারার লগে চেষ্টা গরি যে বন্ধুসুলভ আচরণ গরিবার লাই। কারণ অনেক সময় এমন অয় যে বড় অক্কল বেগ্গুনে যদি কঠোর অয়, কেউরে সহজভাবে কিছু হইত ন পারে। মনর মধ্যে অনেক কিছুই জড়তা থাকি যাগই। এতাল্লাই আঁই চেষ্টা গরি যে ইতারার লগে বন্ধুসুলভ আচরণ গরিবার লাই। আঁর লগে বেগ্গুনর লগে মোটামুটি ফরে। ননস, নন্দাই, বেশিরভাগই আঁর হউর গুষ্টির আত্মীয় স্বজন অক্কলর লগে। ইন্দি তো আঁই আঁর বানা বানির লগে সেন গরির। আঁরার লগে আঁর মাসি হরি আইস্যি। আঁর মাসি হরি উগ্গো বাঁশখালী থাকে। আঁরা যেত্তে বাড়িত গেলাম, এত্তে আঁর মাসি হরিরেও বেড়াইতে নিলাম আঁরার বাড়ি। ইবারও এক ফাগে ঘুরা অই যার গই। আর বয়স কাটালে আসলে বেক মিক্কা দি ঘুইত্তো মনে হয়, বেগ্গুনর লগে। ইন্দি আঁর বাড়িত যেত্তুন অসুখ আছিল, ইতি এই একমাত্র সেন ন গরে। ইতি যেত্তে যার আঁরার লগে এত্তে জ্বর জ্বর ভাব আছিল, আগের দিনও জ্বর আছিল। এ হারণে ইতিরে সেন গইত্তে মানা গইজ্যিলাম। শুধু এনে মাথাত এক্কানা ফানি দিয়ে যে। আর ননস তিনজন। আঁর বাইনা বাইনি নাতি নাতিন নিয়েরে আঁরার পরিবার ইয়ান ভরপুর। মোটামুটি আঁর বাইনা বাইনি অক্কলর বয়সী, আস্তে আস্তে উগ্গো উগ্গোরে বিয়া দেওন অর। অলরেডি দুবার বিয়া অই গিয়ে গই। আর গুনোর নাম্বার আইজ্যে আর কি। অনেকে ন জানন সীতাকুণ্ড আসলে কিয়ল্লাই পরিচিত। আঁরা যে জাগাত থাকি, এই জাগা ইয়ানর নাম সীতাকুণ্ড কিয়ল্লাই? পৌরাণিক কাহিনী অনুসারে রাম সীতার বনবাসর সময় এই ফাহাড়র মধ্যেই তারা বনবাসর কিছু সময় হাডায়। যেত্তে তারা বনবাসত আইস্যিল, মা সীতার খুবই জল তৃষ্ণা ফাইয়্যিল। শ্রীরাম তৃষ্ণা মিটাইবার লাই তার এক্কান তীর নিক্ষেপ গইজ্যে যে এই ফাহাড়র দিদি, যাত্তুন মিষ্টি জলর ঝর্ণা তৈরি অইল। এর ফরত্তুন এই স্থান ইয়ানর নাম অইয়্যে সীতাকুণ্ড। সেন ফানি গরিয়েরে আঁরা বেগ্গুন তৈরি অই যার গই যে মন্দির দর্শনর লাই। প্রথমে আঁরা ভৈরব মন্দির দর্শন গইজ্যুম। এর পরবর্তীতে বাকি মন্দির ইন দর্শন শুরু অইবো। পূজা দনর সুযোগ আঁরাত্তুন ন অইয়্যে, কিন্তু আঁর ননস ছোডুও পূজা দিয়ে। ইন্দি দি আঁরা বাতি ধরাইয়েরে মন্দির দর্শন গরিয়েরে আঁরা যাইজ্যি গই শম্ভুনাথ মন্দিরত। গাড়ি গরি আইয়েরে গেইটর কিছু দূর আগে রিক্সা বা ট্যাক্সিয়ে নামাই দে। আজু আঁরা চন্দ্রনাথ ফাহাড়র মধ্যে ন উইট্টুম। কিছু দূর উডিয়েরে আঁরা শম্ভুনাথ মন্দির, মা ভবানীর মন্দিরত দর্শন গইজ্যুম। এর পরবর্তীতে আঁরা যাইয়ুম যে শঙ্কর মঠ। আঁরা যেত্তে মন্দিরত ঢুকি, এত্তে দেখি যে জাঁকজমকভাবে পূজা শুরু অইয়্যে। আঁরা যেত্তে এডে আইস্যি, আঁরাত্তুন আসলে তেমন একটা মন মানসিকতা ভালা ন আছিল। কারণ আঁরার ঘরর মধ্যে বউত বড় এক্কান ঘটনা ঘট্টিল এই সময়। তারপরও আঁর দিদি তারা বেগ্গুন যাইবো বুঝি ইতারার লাই আইস্যি যে। হইতে গেলে স্বাভাবিক অনেক কিছু ঘটনা ঘটে, তারপরও চিন্তা গইজ্যি যে মন্দির দর্শন গান কিয়ল্লাই ন গইত্তাম, অন্য অন্য জাগা ন ঘুরিলেও মন্দির গিন দর্শন গরি আইয়ি। বড় ননস ইবা ন আইয়্যে, ইতারা পরিবারত্তুনও কেউ ন আইয়্যে। আসলে আঁরা বেগ্গুনরে হই আইবার লাই, ইতারা ন আইয়্যে যে। কারণ আঁরার ঘরর মধ্যে এক্কান সমস্যা অইয়্যে, যাল্লা বুলি ইতারা আইস্তো ন চায় আর। ইন্দি দি আঁরার মতন বউত মানুষ আইস্যে যে মন্দির দর্শন গরিবো, পূজা দিবো, শিবর মাথাত দুধ জল দিয়েরে স্নান গরাইবো। আঁরা বেগ্গুনেই শিবর মাথাত জল দিয়েরে স্নান গরাই। ইন্দি দি বনে মন্ত্র হর, আঁরা জল ঢালি। আঁরা বেগ্গুনেই সাংসারিক জীবন হন, কর্মজীবন হন, বেগ্গুনেই ব্যস্ত থাকি, কম বেশি। ইন্দি দি ভিতরে ভিতরে চেষ্টা গরি, আঁরার আশেপাশে যে মন্দির আছে, ইন দর্শন গরি, যাতে মন ভালা থাকে। চারিদিক ঘুরিয়ার পর আঁরা মা ভবানীর মন্দির দর্শন গইজ্যুম। ইন্দি দি অনরার দাদা তারা কিছু জিনিস কিনের দোয়ানত্তুন। ইন্দি জিনিসপত্র কিনিয়েরে আঁরা বেরাই যার গই যে মা ভবানীর দর্শন গরিবার লাই। শম্ভুনাথ মন্দিরর মধ্যে শম্ভুনাথ ছাড়াও আরো অনেক ধরনর শিব আছে, যিগুনর একে একে মন্দির আছে, এমনকি নারায়ণর বিগ্রহ আছে, আরো বিভিন্ন দেবদেবীর বিগ্রহ এডে আছে, যা নিত্য পূজা অয়। আর ইন্দি দি আঁরা বেগ্গুন দর্শন গরিয়েরে নিচের দিকে নামি যার গই। আঁরার লগে কিন্তু আঁর উগ্গো দেয়রও আছে, ইতেও আইস্যে আঁরার লগে বেড়াইতো। পাশাপাশি মন্দিরও দর্শন গরি যার। ইন্দি দি আঁরার ঘরর বেগ্গুনেই আস্তে আস্তে নিচের দিকে নামি যার গই। আঁরার ঘরর বেক সদস্য মন্দির দর্শন গইত্তে ন আইয়্যে, যেমন আঁর ননসও ন আইয়্যে। আর আঁর হউরির হতা বাদই দিলাম, হিতারা অসুস্থ। আইস্তো চাইলেও আইত ন ফারিবো। আঁরা অনেক ভাগ্যবান। আঁরার বাড়ি সীতাকুণ্ড। আর আঁরার এডে বেগ্গিন মন্দির এক মিক্কা দি। চাইলে বেক মন্দির একদিনে দর্শন গরিত ফারিবেন। আর বউত ধরনর পর্যটন এরিয়া আছে, যাও আঁরা বেড়াইত ফারি। একে একে আঁরা সদস্য বেগ্গুন নিচের দিকে নামি যার গই। নিচের দিকে আঁরা মা ভবানীর মন্দির দর্শন গইজ্যুম। মা ভবানীর মন্দির দর্শন গরানর ফরে আঁরা যাইয়ুম গই শঙ্কর মঠত। মা ভবানী মন্দির সৃষ্টি অইবার অলৌকিক এক্কান ঘটনা আছে। মা সতীর ডান হাত এই জাগাতেই ফইজ্জে, যাল্লাই বুলি মা ভবানীর এডে পূজা অয়। দেবী সতীর শরীরর যতগান অংশ যে যে জাগাত ফইজ্জে, এডে এডে এক এক্কান মন্দির সৃষ্টি অইয়ে, যাল্লাই বুলি সেসব জাগা ইন তীর্থস্থানে পরিণত অইয়ে। আর আজুয়াল্লাই আঁর ভিডিও এতটুকু। অনরাত্তুন আঁর ভিডিও কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবেন, এমনকি like, comment and share গরিয়েরে আঁরে সাপোর্ট গরিবেন। আজুয়াল্লাই আঁর ভিডিও এতটুকুই। অনরা বেগ্গুন ভালা থাকিবেন। নমস্কার।